హలో ఎవ్రీవన్, వెల్కమ్ టు తెలుగు బ్యాచిలర్ కుకింగ్ ఛానల్. ఇది ఇలా మీకోసం నేను బ్యాచిలర్గా ఈజీగా కుకింగ్ చేయడానికి చికెన్ 65 చేస్తున్నానండి. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి అండ్ కామెంట్ చేయండి. 1 kg చికెన్ తీసుకున్నానండి. ఫ్రెష్గా నీట్గా కడిగి పెట్టుకున్నాను. రెడ్ చిల్లీ పౌడర్ వేస్తున్నానండి తగినంత. ఇది మా ఇంట్లో ఎంత తింటారో అంత వేస్తున్నాను. మీరు చూసుకొని ఎంత తింటారో దాన్ని బట్టి వేసుకోండి. పసుపు వేస్తున్నానండి. ఇంకా అల్లం పేస్ట్ కూడా వేస్తున్నాను కొంచెం ఫ్లేవర్ కోసం. అల్లం ఫ్లేవర్ బాగుంటుంది కదా ఫ్రైకి. అల్లం పేస్ట్ వేస్తే చాలా బాగుంటుందండి. మరీ అంత ఎక్కువ వేయద్దు, మొత్తం అల్లం ఫ్లేవర్ స్మెల్ వస్తుంది. మామూలు కొంచెమే అని. ఉప్పు తగినంత వేస్తున్నాను. ఎంత వీలైతే అంత వేయండి. కొంచెం తక్కువైనా పర్లేదు, ఎక్కువైతే వేయకండి. తక్కువైతే మనం లాస్ట్కి వేసుకోవచ్చు. ఫుడ్ కలర్ వేస్తున్నానండి, కొంచెం ఫుడ్ కలర్. ఎందుకంటే కొంచెం కలరింగ్ కోసం, కలర్ఫుల్గా కనిపిస్తుంది. చికెన్ 65 అంటేనే కలర్ఫుల్గా ఉంటుంది కాబట్టి కొంచెం వేస్తున్నాను. వేసి దీన్ని చాలా బాగా మిక్స్ చేసుకోవాలండి. స్పూన్ తీసుకొని మంచిగా కలుపుకుంటున్నానండి. కలుపుకుంటున్నాను నీట్గా. మంచిగా కిందికి పైకి కలుపుకొని అన్ని పీసెస్కి పట్టేలా కలపాలండి మంచిగా. ఇది మెయిన్ తినండి, అన్నిటికీ పట్టినాక చాలా బాగా రుచిగా వస్తుంది. రౌండ్గా తిప్పుకుంటా రోల్ కిందికి పైకి కలుపుతూ ఉంటే అన్ని పీసెస్ కింద మీద అయ్యి అన్నిటికీ పడుతుందండి. ఇట్లా కలర్ఫుల్గా అనిపిస్తుందండి. చూడండి మీరే, చూడండి ఎంత కలర్ఫుల్గా ఉందో. చూడడానికి చాలా బాగుంటుంది. తింటా ఉంటే ఇంకా టేస్టీగా ఉంటుంది. చూడండి, ఇది ఈజీ మెథడ్ అండి. మన బ్యాచిలర్కి యాక్చువల్గా చికెన్ 60 ఉంటే అది ఇది అని చెప్తారు. ఇట్లా ఈజీగా చేసుకోవచ్చు. కలిపి పెట్టుకున్నాను, ఒక 1/2 అవర్ పెట్టాను అన్ని పీసెస్కి పట్టేలాగా. ఇప్పుడు నేను స్టవ్ ఆన్ చేసుకుంటున్నాను. ఇలాంటి గిన్నె అయితే ఏంటంటే అన్ని పీసెస్కి మంచిగా కుక్ అయ్యేటట్టు హీట్ అనేది చాలా ఈజీగా వస్తుంది. అందుకే ఇలాంటి గిన్నె తీసుకున్నాను. ఆయిల్ వేస్తున్నానండి. హీట్ ఎక్కింది చూసుకుంటాను. గిన్నె హీట్ ఎక్కిందండి. కొంచెం హీట్ ఎక్కిందని వేస్తున్నాను. కొంచెం ఆయిల్ వేసాను. కొంచెం ఆయిల్ హీట్ ఎక్కాలండి. ఇది నేను అల్లం ఎల్లిపాయ ఇది దంచుకున్నానండి. నెక్స్ట్ ఆనియన్, పచ్చిమిర్చి, కరివేపాకు ఇవన్నీ రెడీగా కోసి పెట్టుకున్నాను. ఆయిల్ హీట్ ఎక్కుతుందండి. యాక్చువల్లీ నేను ఇది ఎల్లిపాయ, అల్లం, మిర్చి దంచి పెట్టుకుంటే ఫ్లేవర్ బాగా వస్తుందండి. కోసేయడం అది వేరే, దంచడం వల్ల ఇంకా ఫ్లేవర్ అనేది బయటకు మంచిగా వస్తుంది. ఇది కొంచెం స్టార్టింగ్ చేస్తే ఫ్లేవర్ అంతా బయటకు వస్తుందని అందుకే వేసాను. కొంచెం ఎర్రబడ్డాక చిట్టపడ్డ తర్వాతనే ఆనియన్ వేస్తున్నానండి. ఆనియన్ పెద్దగానే చూసుకోవాలండి. ఇది మధ్య మధ్యలో మనకి టచ్ అవుతూ ఉంటే, తింటూ ఉంటే, కుకింగ్ అయినాక తింటూ ఉంటే ఫ్రీగా మంచిగా అట్లా టీట్కి తగులుతుంటే హాయిగా అనిపిస్తుందా అండి. అందువల్ల నేను పెద్దగా కోసుకున్నాను. చూడండి, ఇలా వేసుకుంటే ఏంటంటే బాగుంటాయి కలర్ఫుల్గా. మనం చికెన్ కలుపుకున్నాము, అది వేసుకున్నాక ఫ్రీగా హాయిగా ఉంటుంది. దానివల్ల పెద్దగానే కోసాను. కలుపుకుందామండి.
ఇది ఏంటంటే అండి, మంట పెద్దనే పెట్టాలండి, హై ఫ్లేమ్ పెట్టాలి. ఎందుకంటే హై ఫ్లేమ్లోనే ఎండింగ్ దాకా చేయాలి, బాగా ఉంటుంది, ఈజీగా కుక్ అవుతుంది. కలిపేసుకున్నామండి అన్ని సపరేట్ అయిపోయి. చూసారా? సాల్ట్ వేసుకుందామండి కొంచెము, ఎందుకంటే మనం చికెన్లో కూడా వేస్తాం కదా, ఆల్రెడీ కలిపి పెట్టాం కదా. కొంచెం ఎందుకు వేస్తున్నామంటే ఆనియన్ ఎర్రబడుతుందండి, జల్దీ రెడ్డిష్ కనిపిస్తుంది, జల్దీ ఆనియన్ కూడా కుకింగ్ అవుతుంది. ఆనియన్ ఎప్పుడైనా సరే వేసాక మనం సాల్ట్ వేయడంలో ఆనియన్ జల్దీ కుక్ అవుతుందండి, దానివల్ల కొంచెం వేసాను. ఆల్రెడీ మనం చికెన్లో కొంచెం తక్కువ వేసాను, ఎందుకంటే తర్వాత వేసలే అన్నట్టు, అందువల్ల ఇప్పుడు వేసాను. ఆనియన్ కూడా జల్దీ మంచి. కరివేపాకు దీంట్లో ఎంత వేస్తే అంత మంచి ఫ్లేవర్ వస్తుందండి, ఇంకా మంచిది, మనం ఎక్కువ తింటాయి. యాక్చువల్గా దీంట్లో అయితే తింటుంటే తినాలనిపిస్తుంది. యాక్చువల్గా వేరే కర్రీస్లో వేస్తుంటే తీసి పక్కకి వేస్తూ ఉంటాం మనం, కానీ దీంట్లో వేయడం వల్ల కరివేపాకు కాదు కదా, ఏది వదలమండి, అన్నీ తినేస్తాము. చూడండి మీరే, ఆనియన్ కూడా ఎర్రగా లైట్గా అవుతుంది. చూడండి అవుతుంది. హై ఫ్లేమే పెట్టానండి, హై ఫ్లేమ్లో కంటెంట్గా చూడండి, కావాలంటే హై ఫ్లేమ్లో ఉంది. చాలా బాగా రుచిగా ఉంటుందండి, ట్రై చేయండి ఇంట్లో ఒకసారి, ట్రై చేసి కామెంట్ చేయండి అండ్ సపోర్ట్ చేయండి. ఇంకెన్నో వీడియోస్ మీకు ఇలా అందించాలని చెప్పి. అన్నీ ఈజీ మెథడే అండి. ఇప్పటి నుంచి కరివేపాకు వేసాను కొంచెం మళ్ళీ, ఎందుకంటే బాగా రుచిగా ఫ్లేవర్ వస్తుంది కానీ, అలా అని కలుపుకుందాం ఒకసారి. మళ్ళీ కింద కలిపితే అన్నీ అటు ఇటు అవుతూ ఉంటాయి నీట్గా. ఇవ్వండి, ఇలా కలిపి పెట్టుకున్నాం కదా, దీన్ని ఏం చేయాలంటే చూడండి, ఇలా కలర్ఫుల్గా అనిపిస్తుందో, నీట్గా 1/2 అవర్ అవుతుంది కదండి కలిపి పెట్టుకొని. అన్ని పీసెస్కి మంచిగా పట్టిందండి. ఇది కలిపి పెట్టుకున్న 1/2 అవర్కి ఇది పీసెస్కి మొత్తం కలరింగ్గా అనిపిస్తుందండి. చూడండి, చాలా కలర్ఫుల్గా ఉంది. ఇప్పుడు దీన్ని వేసేస్తున్నానండి ఇందులో. చూడండి ఎంత కలర్ఫుల్గా ఉందో, వైట్లో రెడ్ కలర్ఫుల్గా. ఇప్పుడు చూడండి, కలుపుకుంటా ఉంటే నీట్గా ఉంటుంది. కలుపుకుందామండి, నీట్గా కలుపుకుందాము. నీట్గా కలుపుకుందామండి. చూడండి ఇప్పుడు ఇంత కలర్ఫుల్గా ఉందో, ఇంకా కుకింగ్ అవుతూ ఉంటే ఇంకా కలర్ఫుల్గా ఉంటుందండి. ఇది మనం ఆల్రెడీ కలిపి పెట్టుకున్నాం కదా. ఒక్కసారి మనం ఇంట్లో చేసుకుంటే ఇంకా బయటకు వెళ్ళి తెచ్చే అవసరం లేదండి, ఎందుకంటే మళ్ళీ ఇలా చేసుకోవడం ఈజీ కాబట్టి ఈజీగా చేసుకుంటారు. ఎవ్రీడే ఇంకా ఎవ్రీ సండే చేసుకోవాలి అనిపిస్తుంది ఇలా. చూడండి మీరే ఒకసారి ట్రై చేయండి ఇంట్లో. దీన్ని అయిపోయి పెడుతున్నానండి, అయిపోయి పెట్టి కలుపుతూ ఉంటాను మధ్యలో. ఎందుకంటే చూడండి కుకింగ్ అవుతుంది, ఆయిల్ అనేది మొత్తం బయటకు వెళ్తుంది. మళ్ళీ కలుపుకుందామండి ఒకసారి. కింద అంటకుండా కలుపుతూ ఉండాలండి, ఎందుకంటే హై ఫ్లేమ్ పెట్టినందుకు పీసెస్ కూడా చాలా బాగా స్పంజ్గా అవుతాయండి.
క్రిస్పీ క్రిస్పీ స్పంజ్ స్పంజ్గా అనిపిస్తుంది. చూడండి ఎంత కలర్ఫుల్గా ఉంది. మళ్ళీ మళ్ళీ తినాలనిపిస్తుంది చూస్తూ ఉంటే. చూడండి కలిపిస్తానండి, కొంచెంసేపు వదిలేద్దాం ఇలా. మళ్ళీ ఆటోమేటిక్గా కుకింగ్ అవుతా ఉంటే ఇట్లా ఆయిల్ అనేది బయటకు వెళ్తామండి. ఇది పచ్చిమిర్చి వేస్తుందండి మళ్ళీ, ఎందుకంటే ఆల్రెడీ దంచేస్తాము. ఇది మళ్ళీ ఎందుకు వేస్తుందంటే మధ్య మధ్యలో మనం తింటూ ఉంటాం కదా పీసెస్, దాంట్లో ఇది కూడా ఇప్పుడు మనం సమోసాతో పచ్చిమిర్చి ఎలా తింటామో దీంతో మధ్య మధ్య తింటూ ఉంటాము, మనకు చాలా రుచిగా ఉంటుంది. చూడండి మీకు నచ్చితే వేసుకోండి పచ్చిమిర్చి, లేకపోతే వద్దనుకుంటే వేయక్కర్లేదు. ఇది కొంచెం మంచిగా అనిపిస్తుంది టేస్టీగా మిర్చి తినడం వల్ల కూడా. రైస్లో తింటా ఉంటే మిర్చితో పాటు పీస్ తింటా ఉంటే చాలా రుచిగా ఉంటుందండి, అందుకని వేస్తున్నాను. చూడండి ఇలా ఎంత హై ఫ్లేమ్ పెట్టాను కదా, స్మోక్ కూడా వస్తుందండి, ఆయిల్ అనేది బయటకు వెళ్తుంది. హై ఫ్లేమ్లో కుకింగ్ చేయడం వల్ల మనకి ఏంటంటే జల్లి కుకింగ్ అవుతుంది. ఇంకోటి పీసెస్ కూడా చాలా స్పంజ్గా ఉంటుందండి, రుచిగా ఉంటుంది. ఇంకోటి తినడం వల్ల ఇది హై ఫ్లేమ్ పెట్టడం వల్ల మంచిగా ఫ్రీగా కుకింగ్ అయిపోయిందండి. చూడండి మంచిగా రెడీ అయిపోయిందండి. కొంచెం చూశాను, కొంచెం సాల్ట్ తగ్గిందండి, తగినంత వేస్తున్నాను. చూసుకొని మేబీ ఎండింగ్ టైంలో మళ్ళీ ఒకసారి కలుపుకుందామండి మంచిగా నీట్గా. చూడండి వాటర్ ఇంత కూడా వేయలేదు, కొంచెం అలా పీసెస్ నుంచి మొత్తం మంచిగా వచ్చాయండి. కొంచెం నీట్గా కలిపేసుకొని మళ్ళీ ఒకసారి హై ఫ్లేమ్ పెడదామండి. హై ఫ్లేమ్ పెట్టేసాను. చూడండి ఆయిల్ మళ్ళీ బయటకు వస్తుంది. చూడండి ఎంత కలర్ఫుల్గా ఉందో. ఇలా ఇలా తినడం వల్ల చాలా బాగుంటుందండి రుచిగా. హై ఫ్లేమ్ పెట్టాను చూడండి నేను స్టార్టింగ్ ఎండింగ్ దాకా. అంత టైం ఏం పడుతుందండి మనకి, మనం బ్యాచ్లర్కి ఇంకా మనకి టైం కూడా అవసరం లేదు, త్వరగా చేసేటట్టు ఉండాలని చెప్పి ఇలా చేస్తున్నాను. హై ఫ్లేమ్లో త్వరగా కుకింగ్ అవుతుంది, ఇంకోటి బాగా ఉంటుంది. చూడండి కుకింగ్ అయిపోయిందండి, దగ్గరకు అయిపోయింది మొత్తము. మంచిగా కొత్తిమీర చల్లుకుందామండి. చూడండి ఇంత ఇప్పుడు కొంచెం లో ఫ్లేమ్ పెట్టేసాను, మళ్ళీ హై ఫ్లేమ్ పెడుతున్నాను, బంద్ చేశానండి. చూడండి ఎంత కలర్ఫుల్గా అనిపిస్తుందో. థ్యాంక్ యూ అండి వాచింగ్ తెలుగు బ్యాచ్లర్ కుకింగ్. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్.